এহন কি বারাইবো ভাই? উগ্গা জল্লাইত্তে মিক্কা যুদি বউ ফাই ফেলাইয়ো, তইলে বা বইনও আরাইয়ো, ভাইও আরাইয়ো। ফেরোয়ানর ঢুইক্কে উগ্গা বউ ফাইলে অইবো। আর তোঁয়ার বইনত্তে ভিন্ডাত উডা ফইত্তো ন। ইতারার মনে চাদ্দে, এক লাইতান তাজার বাফের ভিন্ডাত ফোয়াছা লইয়েরে থাইবো, দুই লাইতান তাজার থাইবো। ফারের না? এনে বিষ খাইলে, ওবা মা জননী অল, অনরার ফজিলত বর্ণনা অদ্দে। এনে বিষ খাইলে এগুন মেডিকেল গেলে যেনে এনে বার গরন যায়। কিন্তু হনো মাইয়াফোয়া যুদি জামাইরে হানত একবার বিষ গলাই দিয়ে, ন মাতো কি, দইয়স গিয়ে দে, ন মাতো না? মোবাইল ধরি বই থাকি কথা হইছো না? না বউত তালত বাজি গিয়ে? হইছে কিনি? আল্লায় বুঝিবার তৌফিক দোক, আমিন কও। আইয়ো বস। তইলে এনে বিষ খাইলে এগুন যায় না এনে? কিন্তু হনো বউয়ে যুদি জামাইর হানত একবার বিষ ঢাইল্লে, বেশ সহজে, কিন্তু বিষ ইবায়ে ঘরত্তুন ভাইয়রে বার গরি দিয়ে, বইনরে বার গরি দিয়ে, জন্মদাতা ফিতা বার অই গিয়ে গই, মার ভাত ইতের ঘরত্তুন উডি গিয়ে গই। এন বিষ গলাই দিয়ে দে। হনো বিরক্তি লার না? আল হক্কু মুররুন। এক্কানা তিতো অইলে হজম গরো না। গজ্জর অইলে ন মাইত্তো। গজ্জর অইলে ওষুধ তিতা লাগে দে ন, হানা ফিনা। তো ভালা অইবাল্লাই গলা তোঁরা দি অইলেও হানাগুন হাবা ফরে। ভালা অইবাল্লাই। এ হালিশহরর মইধ্যে কেউ যুদি বিষ খায়, কি খাইয়ে? ইবারে মেডিকেলত লই গেলে কি ডাক্তরে চুমা দিবো দে না গাল বেড়াই বেড়াই? আগে হইবো দে আঁর ঠেং চাইরুয়ান বান। কিল্লে? ভালা অইবাল্লাই। এই যে হন নি? তিয়াল্লা এক্কানা যুদি অসুবিধা অয়, তবু এক্কানা ও মা বইন অল হজম গরো, উন দরকারি বিষয়। বিরক্তি লার না? ওয়াজ বুঝত আইয়ের না? তইলে হুজুর দঅতত্তুন বাড়িত আই গেইয়্যে। হন দঅতত্তুন বাড়িত? যিবা গরিব মানুষ দঅত দিয়ে বেত্তে ফাতলা ফাতলা ফইসা জটের। দোয়া ফাইয়্যে দে। এই যে হন নি? ইবাত্তে ফাতলা ফাতলা। হ্যাঁ, হদ্দে আঁর হুজুর আইতো, আঁর মনে অদ্দে তকদির ফরিবর্তন গইল্লো বা আল্লাহ। তইলে হুজুররে আবার লও। এই যে হুজুররে আবার আনো। আহা, ইবা আবার আইস্যে ভাই। বউত মাস বাদে, বউত মাস বাদে সনসইন্য সনসইন্য যেত্তে অইয়্যে, আইয়েরে হুজুরর কদমত ফরিগিয়ে। ওরে তুই হন? হদ্দে আঁই অমুক, তুই তো চেহারা আগত্তুন সাম্মি কেলা দে। হদ্দে হুজুর, অনর কদম যেদিন অইতে ঘরত ফরিগিয়ে দোয়া যেত্তে অইয়্যে, মনে অদ্দে আঁর তকদির ফরিবর্তন অর। এহন অনত্তে আঁর ঘরত আবার, আবার যা ফরিবো। সুবহানাল্লাহ। আবার যা ফরিবো। এ কথা যেত্তে হইলো, হুজুরে হদ্দে যাইলেও যাইত্তের কিন্তু দিনত ন, রাতিয়ে। এ দিনও ফরি গিয়ে দে 14 তারিখ। বড় গরি হঅ না। সালাতুন ইয়া। زمیں میلی نہیں ہوتی، میلا نہیں ہوتا۔ زمیں میلی نہیں ہوتی، زمن میلا نہیں ہوتا۔ محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ সালাতুন ইয়া। محبت کمال والے سے وہ جذبہ ہے، سنو لوگو، یہ جس من میں سم جائے، گو من میلا نہیں ہوتا۔ محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ সালাতুন ইয়া। আল্লাহ আঁরারে কবুল গরক। চেয়ার আছিল, অনরা বইত থাইকতে। কারণ এশারর নামাজ অই গিয়ে ভাই, জামিলি বেদ্দা যা ফইত্তো ন, ইবা শেষ অই গিয়ে। কারণ না, ন ডাইক্কো অবুক, এন আঁই মহব্বত গরি কইদ্দে। কারণ ইরা ডাকিলে ফিছে যাইবো গই। হবে প্রয়োজন এক বন্দা সিগারেট টানি ফেলাইবো গই, এত অনে। হুজুর আনা, আচ্ছা, শিক্ষা ফিরলে আবার গলইয়ুম। ইয়াল্লা আঁই জোরাজোরি ন গরি। এনে মহব্বত থিয়াই লই দে বইস্তাম কইদ্দে। আচ্ছা, আইয়ুম, ওই প্রয়োজনে চেয়ার ইন্দি হক্কান আনি দঅ না, লোট ইন্দিও বইয়ক না। তক, আঁই মাইত্তুম দে ডাক, তোঁয়ারা ন মাইত্তো। হ্যাঁ। বিরক্তি লার না? হুজুররে, মুফাসসির সাব হুজুররে আবার দঅত দিয়ে না? আহা। তরাতরি আর দেরি ন গরে, হুজুরে আবার দঅত লইয়ে, এদিনও কি ফরিয়ে? এশারের নামাজ কালাম ফরি, হুজুর রওনা দিয়ে। তোরা ছোড ফোয়া ইন্দিত্তুন তুলি দিলাম তো না, ছোড ফোয়া কিল্লাই বঅ দে, মাতর দে, বিরক্তি লাদ্দে। ইতারারে তুলি দঅ, ওই ফিছে দে, ওই অডে ফাটাই দে। এডে বয়স্ক মানুষ বোয়াবি দে না। ইতারা মাতের দেই, না, মাতের দেই বের একটা। ফথম কাতারত বইবেন সবসময় মুরব্বি অল। ইয়ান খেয়াল রাইকবেন। ইবা রসুলর সুন্নত। আঁর নবী বুড়া মানুষ অলরে মসজিদে নববীত আতে ধরি ধরি সামনের কাতারত আইনতো। তো জোয়ান অলে প্রশ্ন গইত্তো রসুল পাকরে, ইয়া রাসূলুল্লাহ, বুড়া অল ফিছত্তুন অনে সামনে লই আইস্যন। কিল্লাই লই গেলান দে? আঁর নুরুন নবী হদ্দে, যার দাড়ি সাদা অইয়ে, ইতারার দোয়া বেশি কবুল অয়। বুজুর্গির আলামত। যার দাড়ি সাদা অইয়ে, এইল্লা বুড়া মানুষ আত তুলি দিলে আল্লাত্তে বেশি ভালা লাগে বুলি হদ্দে। ইয়াল্লা আঁর নবীরে আল্লায় ডাকি হদ্দে, ইয়া রাসূলুল্লাহ, হনো বুড়া মানুষ যুদি মরি যায় গই, হনো বুড়া মানুষ যুদি মারা যায়, ইবারে কবরত আজাব দিতে আঁই আল্লাত্তে শরম লাগে। বুড়া মানুষরে আজাব দিতে আল্লাত্তে কি লাগের হদ্দে? তইলে বুড়া ইবাত্তু আল্লারে শরমা ন ফরিবো? তো চার দোয়ানত ফুড়াইয়েরে গম মারদ্দে। হানদি আজান ইন্দি গলর ইন্দি বার অদ্দে, মসজিদত বাতাসে ফইয্যন্ত ঘুরাইত ন ফারে দে ফছিম মিক্কে। এডে হন বুঝে বই লইস দে। তুই মনে গরিস দে বুড়া অই গেইস গই, ফোয়া ফাঁচ্চো আছে, ফইসা করি ভালা কামার। চাঁত গরি মরি যাইবো, ফোয়া অলে গরু মইষ উগ্গা জরাই দিবো। তোরে ফাঁত গরি বেহেস্তত দি ফেলাইবো। সিরিয়াল লম্বর তুয়াই ফাবি নি কলম্বরর বুড়া। আল্লাহ এগুনরে মসজিদত ঢুকি যাইবার তৌফিক দান গরক। এডে কিছু জানা ফইত্তো ন, আজান দিয়ে মসজিদত গল্লো, আল্লাহু আকবর গরি নিয়ত বান্ধি সিজদা লাগাই দঅ। আল্লাহ হদ্দে জবিনত লুডাই ফরিগি দে, জীবনর গুনাহ মাফ। এডে জানাজানি ন গরন, জানানি অইলে বউত আগে জাইনতো। অন্তত 60 বছরর জানাজার নিয়ত ফুজার লওয়া ন ফইত্তো আর। জানানি অইলে বউত আগে জাইনতো। হুজুরে দঅত লইয়ে না? ওয়াজ খেয়াল রাইক্কো। মাঝে মাঝে আগাছা আঁড়ি ফেলাই দেরি। আগাছা আঁড়ি ফেলাইলে গোছা ঠিক থাইবো। আইয়ন ভাই অল, মুরব্বি অল। হুজুর রওনা দিয়ে, আবার এশারের নামাজ কালাম ফরি, তসবি ফোঁতত ফরের একলা, হঅ না? যাইতে যাইতে যে কবরস্থানত গতবার কি গরিগিল? এই যে হঅ না? ইয়ান বরাবর যাইয়েরে ফোঁইছ্যে, ইয়ান বরাবর যাই ফোঁইছ্যে, আর হুজুর তো তসবির তালত আছে আর কদম দি হাঁডের। দেখা যাদ্দে ফিছদি ওই মুর্দার অলর রুহ অলে হদ্দে, হুজুর অনে যাইতে গেলাইগ্গো দে না, ওদিনর সোয়াব ইয়ান এখনো ফইয্যন্ত কবরত নূরের মতো জ্বলতেছে। অনে যাইতে গেলাইগ্গো দে না, এক্কানা ফিছে ফিরিয়েরে কি গরো? হুজুরর কানত বাইজ্জের। হুজুর আবার জিয়ারতে দাঁড়াইলেন। আল্লাহ, আলহামদু শরীফ, কোরআনের বাছা বাছা আয়াত শরীফ ফরিয়েরে, দুরূদ শরীফ ফরি, আল্লাহ যা কিছু ফরিগি, এডে হনো আঁর মা বাপ নাই। মুর্দার অলর রুহ অল কাঁদের দে। মানুষ মরি গেলে যে হত মোহতাজ অই যায়গই। আল্লাহ যা কিছু ফরা গেইয়ে, আল্লাহ এগুন কবরবাসীর রুহর মইধ্যে ফোঁছাই দঅ। বড় গরি হঅ। দোয়া মুখত লাগাইবার দের ফেরেশতা লামের না? এই যে হঅ না। নুজুলিল মালাইকা, উগ্গা ফেরেশতা নাজিল অর, এক্কান বড় মিক্কা জান্নাতি স্বর্ণর। হুজুরর হদ্দে দাওয়াতত 15 মিনিট ফরে গেলেও চলিবো। আজিয়া কিরে চাই? দেখেদ্দে আজিয়া কিরে চার দে ভাই। আবার আইমান, আইসার, মাশরেক, মাগরেব চাইরমিক্কা ফিরিয়েরে, ফুকে ফশ্চিম উত্তরে দইনে ফিরিয়েরে, কবরবাসীরে ডাক দিল ফেরেশতা ইবা, ইয়া আহলাল কুবুর, ও কবরবাসী অল, ইয়াখরুজু ফি কুবুরিহিম, কবর ফাড়িয়েরে এক্কানা গরি উডো, উগ্গা আল্লার বন্দা তোঁয়ারার লাই দোয়া গরিগিয়ে, দোয়াগুন আল্লারে জান্নাতের প্লেটের মইধ্যে লোয়া গেইয়ে, সমানভাবে ইনসাফ করে আমি ভাগ করে দেব, তোমরা আস্তে আস্তে আমার দিকে আসতে থাকো। আইয়ের না? হইবো সমানভাবে বেগ্গুনরে কি গরি দের? গতবার উগ্গা মানুষ দোয়া ন লঅ দে খিয়াল আছে না? আজিয়া দেদ্দে ভাই, ইবার আতত এক্কান প্লেট, চোগদি ফানি ফরের। গতবার আঁইস্তু আছিল, এবারা চোগর ফানি ফরের। আজিয়া দেখেদ্দে ইবার আতত প্লেট এক্কান। আশ্চর্য ঘটনা ন? আরে, হুজুরে চিন্তাত ফরি গেল গই। ইবা গতবার দোয়া ন লয়, মিডে মিডে গরি আঁইস্তু আছিল, এবারা দেইদ্দে চোগর ফানিও ফরের, মিদির মিদির গরি হাঁদেরও, আতত প্লেটও। ইবা দোয়া লইতো আইলে যাইবার সমত আঁই ইবারে ডাক মারিগুম। ইবা গতবার দোয়া ন লইল কে, এবার লইবো কিল্লাই, আঁই ইয়ান প্রশ্ন গরিগুম। উচ্চস্বরে বলুন, সুবহানাল্লাহ। সমানভাবে সবাইকে যখন দোয়া দিলেন, দোয়া দিয়ার পরে আখেরি ইন্নামাল আমালু বিল খাওয়াতিম, শেষ বালা যার, উইবা যার হাডাইল্যা দেইদ্দে, প্লেট ইয়ান লইয়েরে আইস্যে ফেরেশতার সামনে আত্তান টানি দিয়ে। ফেরেশতা যা জান্নাতি প্লেটত দোয়া আছিল বেগ্গুন, এক্কান বড় গরি হঅ না। ইবারে ঢালি দিয়ে, চোগর ফানি জারি, ঢালি দঅনর দের ফেরেশতা গায়েব। ঢালি দিতে ফেরেশতা ইবা আর নাই, কিন্তু ইবা আছে। ইবা হন ইবা? ইবা হাঁদি হাঁদি কে যার গই। হুজুর, মুফাসসির হুজুরে ডাক মাইরগে, "ওবা আল্লার বন্দা, অনর বাড়ি হডে ঘর হডে হইত ন ফারি, অনর লগে দুইয়র হতা হইত ফাইরগুম না, কারণ আঁই হকদার হইত ফাইরগুম, কারণ দোয়াগুন আঁর।" হঅ না, দোয়াগুন আঁর লগে এক্কানা অনে হতা হইবেন না? এইল্লা হইতে বলে মুর্দার ইবার রুহ ইয়ান তের মিক্কা ফিরগে। হুজুর, আঁই অনরে চিনি, অনে একজন আল্লার মকবুল, আল্লার ওলি। আঁই অনরে, অনে দোয়া গরিগুন দে সমানভাবে ভাগ অইয়ে। অবাজি ইয়ান হইদ্দে ন, গতবারও দোয়া গরিগিলাম, কিন্তু অনে আট্টাত বড়িয়েরে দাঁড়িয়ে আছিলা, দোয়া ন লঅ। মিডে গরি আরো আঁইস্তে আছিলা, কিন্তু আজিয়া দেইদ্দে চোগর ফানিও ফরের, দোয়াও লইলা। এক্কানা কারণান আঁরে হইলে আঁই ইয়ান ইতিহাসর ফাতাত লেখি রাইত্তাম, প্রজন্ম অলল্লাই ইয়ান শিক্ষা অইতো। উচ্চস্বরে বলুন সুবহান। চোগর ফানি ছাড়ি দিয়ে। মুফাসসির হুজুরর চোগর ফানি ফরের, তইলে হুজুর উনঅ না। গতবার অনে যেত্তে দোয়া গরিগুন, মুর্দার অলে বেগ্গুন হু হু গরেদ্দে, কবরর আজাবত হাঁদানিয়ে বন ন ধরের। আঁই দুনিয়াত থাকা অবস্থায় আল্লাত্তুন উগ্গা ফোয়া খুঁজি লইলাম, আও ওয়ালাদুন সলিহুন ইয়াদউ লাহু, নেককার ফোয়া আল্লাত্তুন খুঁজি লইলাম দে, তারে ফইসাওয়ালা গরি ন ফারি, কিন্তু দিন ধর্মর কিছু শিক্ষা দিয়াছিলাম। ফইসাওয়ালা গরি ন ফারি, কিন্তু কিছু দিন ধর্মর। তো ফোয়ারে আঁই মরি যাইবার টাইমত, সকরাতর টাইমত ফোয়ার আত ধরিয়েরে হইদ্দে, "ফুত, আঁই আজরাইলরে চোগে দেখির, আঁই মরি যাইয়ুম গই। এহন তুই ফোয়া আছস দে একজন, ও ফুত, তোত্তুন ধন দৌলত ন তোয়াইয়ুম। আঁই মরি গেলে তুই এক্কানা কবরস্থানত যাই আঁর লাই জিয়ারত গরিবি, ইয়ান আঁর লাই যথেষ্ট অই যাইবো গই। উচ্চ স্বরে হঅ সুবহান। তই হুজুর ঠিক এই আছিল, আঁই যেত্তে মারা গেই, কবরত যেত্তে আঁরে দি ফেলাইয়ে, ثم يميتكم ثم يحييكم। কবরত যেত্তে রুহ আই গেই গই, আঁই কবর দেখির, কবরর আশেপাশর কবরর জগৎ ইয়ান দেখির, এক এক কবরত আজাব চলের দে বরদাইন ন আইয়ের। তাই তাই চোগর ফানি আই যাই গই দে, হঠাৎ গরি আঁর ফোয়া নামাজ ফরি আই কবরস্থানত থিয়াই যাই গই। আঁর ফোয়া আঁর লাই দোয়া গরে, আল্লাহ আঁর বাফরে শান্তি দঅ, আল্লাহ আঁর বাফরে কবরত্তুন আজাবত্তুন মুক্তি দে। আঁর ফোয়ার দোয়াগুন কবরত গলনর দ্বারা আঁর কবর ইয়ান শান্তি অই যাই গই। তহন আঁই আর কিয়র দোয়া অজুয়ার হাঁক ন মাইত্তাম, কারণ ইতারাত্তু দোয়ার বেশি মহতাজ। কিয়র দোয়া অজু অইলে বউত জনর ফোয়া জিয়ারত ন গরে দিলে বউত নাই নিয়ে। ফোয়া লাই গেইয়ে কিন্তু বাফর খবর, মা বাফর খবর কবরস্থানত ন লের, ইতে মানুষ ইত্তের কি দইয়ে। শেষ পর্যায়ে আঁর ফোয়া আঁর লাই হুজুর যথেষ্ট দোয়া গরের। তই কিন্তু অনে যেদিন ফথম দিন দোয়া গরিগিলা, এদিনও ফজর আঁর ফোয়া আঁর লাই কি গরি গেইয়ে? দোয়া গরি গেইয়ে। আঁই খুব শান্তিত আছিলাম কবরত। কিন্তু হুজুর, আজি অনে যেত্তে দোয়া বেয়াগুনরে গইত্তে লাইগ্গো, কিন্তু আঁইও ফেলেট এক্কান আতত লই ফেলাই দেখি, ইল্লে হইত্তারনি, যে ফোয়া আঁর লাই দোয়া গইত্তো, এই ফোয়া ইবারে দে আল্লায় দুনিয়াত্তুন কবরত লই আইস্যে, আঁর লাই আর দোয়া গরনর হনো আওলাদ নাই। আজি আঁই নিজেও দোয়ার মহতাজ অই গেই গই। এতদিন আঁর ফোয়া আছিল না, আঁর লাই দোয়া গইত্তো দে, আঁই আর কিয়র দোয়ার মইধ্যে হাঁক ন বাতাইতাম। কিন্তু আঁর ফোয়া যিবা লাই আইস্যে, ইবারে আল্লায় কবরত লই আইস্যে, এহন আঁর দোয়া গরিন্নার মতো আর কেউ, আজি আঁই নিজেও দোয়ার কি অই গেই গই। বুঝো, বুঝো, তাইয়েন না? এলা কবরস্থানত যাইয়ো, মা বাফ চাই লইয়ে, অলাদ অল চাই লইয়ে, দাদি নানিয়ে নাতিরে মহব্বত গরি ফাইল্লে দে, নানা নানিয়ে চাই লইয়ে, এক্কানা যাইয়েরে খবর লইয়ো। আহা, হুজুর, আঁই দোয়ার মহতাজ অই গেই গই। সঙ্গে সঙ্গে মুফাসসির হুজুর চোগর ফানি ছাড়ি দি হঅদ্দে, কি হুনাইলা, ইয়ান তো আঁর জীবনর স্মরণীয় ঘটনা অই থাইবো। আজি গোডা দুনিয়ারে বুঝাই দেদ্দে, মানুষ যেত্তে মরি যাইবো গই, ধন দৌলতের মহতাজ নয়। মানুষ যখন মারা যাবে, একটা জিনিসের মহতাজ, সেটা হলো দোয়া। আজিয়ার মাহফিল ইয়ানও দোয়া, ইসালে সওয়াব। ঠিক নে? গা বড় গরি হঅ না। একদিন আঁরাত্তু মরা ফরিবো। ইয়াল্লাই দুনিয়াত থাইকতে যুদি লাইন বাস গরি দি যাই, তইলে কবরত শান্তি ফাইবা। হুজুর, ফোয়া আছে দে ইতে এনা জিয়ারত গরের, দোয়া গরের ইতের ফোয়া। এহন আঁত্তু তো ফোয়া নাই, বেয়াগ্গুন আল্লায় মাইয়াফোয়া দিয়ে দে। এহন আঁর উফায় কি? প্রশ্ন। অইছে হন নি? উইতেত্তু ফোয়া আছে দে ইবা এনা কবরস্থানত যা। কিন্তু আঁত্তু তো বেয়াগ মাইয়াফোয়া। চিন্তা ন গরিগো। আঁর নবীয়ে হঅদ্দে যাত্তে মাইয়াফোয়া আছে, ইবারেও ফোয়ার মতো মনে গরো। ঘরত থাকক, অউর বাড়িত থাকক, মাইয়াফোয়া ইবা নামাজর ফরে যুদি মা বাফর লাই মসল্লাত বই দোয়া গরে, ফোয়ায়ে যেইল্লা গরি দোয়া গরি দে সোয়াব ফোঁইচ্ছে, অউর বাড়িত্তুন মাইয়াফোয়ায়ে দোয়া গরি দে ইয়ানও কবরত, মা বাফর কবরত এভাবে ফোঁছি গেইয়ে গই। উচ্চ স্বরে হঅ সুবহান। আর কিয়ত্তে ফোয়াও নাই, মাইয়াও নাই, ইতে কি গরিবো? বুইজ্জো? কা ফোয়া যেমন আল্লার দান। কিয়ত্তে ফোয়াও নাই, ইতে কি গরিবো, ইতে লাই হনে দোয়া গরিবো? আহা। আঁর নবীয়ে হঅদ্দে তুঁই মন ছোড ন গরিগো, তুঁই মন ছোড ন গরিগো, তুঁই দুনিয়াত থাকা অবস্থায় নামাজ কালাম ফরি কবরস্থান ফাইলে জিয়ারত গরিগো। ইয়া ফোয়াছা নাই দে ইবারে হঅদ্দে। এনে তো জিয়ারত গরিবে, কিন্তু যাত্তে ফোয়াছা নাই, ইতে কবরস্থান ফাইলে নামাজর ফরে কি গরিবো? জিয়ারতত থিয়াইবে দের, হদ্দে আল্লায় বলে ইতার লাই উগ্গা ফেরেস্তা নাজিল গরে। ইবারে আল্লায় বলে আর তুলি ন লই যায়, তুলি ন লই যায়, ইবা দূর থাই যায়। আরেক জাগাত গিয়ে ইন্দি এক্কান কবরস্থান ফাইয়ে, ইন্দি উগ্গো জিয়ারত গরের। ইন্দি উগ্গো ফেরেস্তা তাল্লাই নাজিল গরি। জীবনত থাকাকালীন যেতবার জিয়ারত গরি, এতবার উগ্গো উগ্গো কি আইস্যে? হদে এই মানুষ যেত্তে মারা যাইবো, কিয়ামত ফইয্যন্ত ফেরেস্তা অল ইবাল্লাই দোয়া ইয়ান গরিবো। দরকার না? বুঝত আইস্যে না? আল্লায় বুঝিবার তৌফিক দঅ। ভাই অল, মুরুব্বি অল, এই নিয়ামত্তুন যুদি বুঝি গেইয়ো দে অয়, ফোয়াছা মানুষ গরো গই, ধনঅলা ন, দিনঅলা হঅ না। কোরআন শরীফত আল্লায় হঅদ্দে, "يوم لا ينفع مال ولا بنون।" ইবা কোরআন শরীফর আয়াত। "يوم لا ينفع مال", শিল্পপতি অলর মাল, ফইসাঅলা অলর। শিল্পপতির টিঁয়া ফইসা এরি, শত কোটি, হাজার কোটি টিঁয়ার মালিক মানুষ নাই নি? يوم لا ينفع مال, শিল্পপতির মাল, ولا بنون, তার ছেলে মেয়ে কেয়ামতর দিন কুনু কাজে আসবে না। এই ফইসাঅলারে আল্লায় খাই ফেলাইয়ে। জাগা লই ফেলাইয়ে, প্রভাব। হঅ না? হাল্লাই জোরাত দেগুন। দুই টিঁয়াল্লাই। তফসিরে কুরতুবী শরীফত আছে। হয় টিঁয়া? ও সরি, ফতোয়ায়ে শামী, হকের চাপ্টার। দুই টিঁয়াল্লাই, দুয়া টিঁয়া কেউত্তুন কেউ ঠগাই খাই ফেলাইলে, কবুল অইয়ে দে এইল্লা 700 রাকাত নামাজর নেকি যাইবো গই দে। হয় টিঁয়া? বড় গরি।